บ่มีไผรู้จักโตเฮาดีเท่ากับโตเฮาเองดอกเด้อ นะ บ่ว่าเฮาสิเฮ็ดอิหยังก็แล้วแต่ ตัวเฮาเองสิรู้การกระทำของเฮาเอง รู้ความสำคัญ รู้ความจำเป็น รู้สิ่งใดควรหรือบ่ควรกับตัวเฮาเองดอก นั่นเป็นธรรมดา การอยู่ร่วมกันในโลก มันก็ต้องมีคำสรรเสริญบ้าง บางคนก็ให้ค่ายกย่อง บางคนก็ด้อยค่า นะ ดูถูก หรือกล่าวตู่ต่างๆ สารพัด แล้วแต่เขาสิให้คำแนะนำ แต่ว่าสิ่งที่สำคัญสุดคือตัวเฮาเอง คนที่บ่เคยทำงานเพื่อผู้อื่น เขาสิบ่เข้าใจ บ่เข้าถึงความรู้สึก บ่เข้าถึงความห่วงใยเมตตาต่างๆ กับผู้อื่นได้ดอก คนเห็นแก่ตัวบ่ฮู้จักดอก เขาก็ว่าโง่มั่งนั่นนี่มั่ง แต่ว่าก็เป็นเรื่องของเขา หลายๆ อย่างที่นำมาเทียบ เวลาเฮาทำงาน สมมุติว่าเฮาปาดปูนอยู่นี่ มันสิมีพวกค้ำแอวซี้ เอาหม่องหั้นแหน่ เอาหม่องนี้แหน่ เอาหม่องหั้น ถมหม่องหั้นอีก หม่องนี้ หม่องนู้นโพด ตบลงแหน่ แต่ว่าคนพวกนั้นค้ำแอวซี้ซื่อๆ เด้ บ่ลงมือทำ แต่ว่าคนที่เฮาทำงานนั่น เฮารู้ดีว่าเฮาเคลื่อนตัวไปยากแบบใด ขยับกายยากแบบใด หรือเกียงของเฮาเอง บ่ว่าเกียงยาวเกียงสั้นของเฮาเอง ถึงหรือบ่ถึง เฮาสิรู้ในตัวของเฮาเอง นั่นแหละ หลายๆ อย่างบ่ควรสิเอาคำต่างๆ มาใส่ไว้ในใจตัวเอง เพื่อให้เกิดข้องคา บางครั้งเฮาก็หยุดเพื่อสิอธิบายเด้เนาะ เวลาเฮาทำงาน อย่างเช่นอย่างว่านั่นแหละ ปาดปูนอยู่นี่แหละ ก่ออิฐอยู่ หรือขุดหลุมอันใดอันหนึ่งบางอย่างอยู่นี่ ย้านเขาบ่เข้าใจ เลยเสียเวลามาอธิบาย นั่นแหละเครื่องขวาง เสียเวลามาอธิบายเขา นั่นคือยังแคร์เขาอยู่เลยนะ แต่บ่มั่นใจในตนเองว่าสิ่งที่เราทำนี่ ไม่เป็นไปด้วยการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เขาบ่เข้าใจหรอก เพราะว่าเขาบ่เป็นคนเฮ็ด เขาบ่เป็นคนทำงาน เขาบ่ฮู้หรอก กางเกงที่เฮานุ่งใส่นี่ ฟิต เคลื่อนตัวยากหรือบ่ยาก หรือหลวม หรือขัดข้องหม่องใด เวลาเฮาสิทำงานนี่ เขาบ่เข้าใจดอก ฉะนั้นแหละ ของหลายๆ อย่างบ่ควรสินำเข้ามาใส่ใจ โดยเฉพาะพวกนักปฏิบัติธรรมทั้งหลาย อย่าไปเสียเวลาอธิบายอิหยังเถาะ จะต้องไปเสียเวลาอธิบายกับเขา เขาบ่แม่นเฮา เฮาก็บ่แม่นเขาพร้อม เขาบ่แม่นความคิดของเฮา เขาบ่แม่นความรู้สึกของเฮา เขาบ่แม่นเสื้อผ้าเฮา เขาบ่แม่นคนที่มาตักน้ำให้เฮากิน เฮาตักกินเองของเฮา นะ จั่งว่าหลายๆ อย่างที่เห็นเขา ก็จักสิไปถกเถียงกันเฮ็ดหยังเรื่องนั้นเรื่องนี้ นี่คือเฮาเตือนพวกเฮาเองนะ คนที่บ่ศรัทธา มันเฮ็ดดีเพียงใดก็ซ่าง มันก็ยกเหตุผลกลไกแนวร้ายๆ ล่ะ มาเพื่อสิขัดง้าง เพื่อให้เฮาชะงักหยุด แล้วก็เห็นคล้อยตาม คนบ่เคยเข้าป่า บ่ฮู้จักอารมณ์ความรู้สึกอยู่ในป่าดอก เฮาอยู่นำป่านำเขา เฮาอยู่นำถ้ำนำผานี่ ซื่อว่าเฮาสิเห็นความคิดเจ้าของได้ ซื่อว่าเฮาสิเห็นความรู้สึกอันพอใจบ่พอใจ ความรู้สึกอันหวาดกลัว วิตกกังวลนั่นนี่ได้ และคนธรรมะ เวลาหรือพระผู้เพิ่นแสดงธรรมความนั้นความนี้ มันสิมีคนแหย่เข้ามาแทรกเข้ามา คนพวกนั้นบ่ปฏิบัติ คนพวกนั้นบ่ฮู้จักดอก นั่นแหละ เขาบ่เคยเข้าป่า เขาบ่เคยอยู่ผู้เดียว เขาบ่เคยอด ทดลองอดข้าว เขาบ่เคยเดินจงกรม ข้ามมื้อข้ามคืน สองมื้อสามคืน เขาบ่เคย นั่นแหละ จั่งบ่จำเป็นต้องไปอธิบายหยังกับเขานะ นั่งจั่งซี้เขาบ่เคยดอก บ่เคยนั่งฮอด 40 มื้อ 50 มื้อดอกนา ไผก็ดี นั่งแบบบ่กินหยังเลยจั่งซี้ แต่เฮาเว้าแนวอวดว่า นั่นแหละ จั่งว่าเฮาบ่ได้สนใจ บ่ได้สนใจเด้ เว้าไปเลย สิ่งที่เฮารู้ เฮาเห็นแค่ เฮาก็นำมาถ่ายทอด เพื่อให้เกิดกำลังใจ เพื่อให้เกิด หรือบางคนก็เป็นเหมือนกัน แต่ว่าแก้บ่ทันเป็น จักสิถามไผฮู้ไผ เหมือนกัน คนบ่เคยสร้างวัดก็บ่ฮู้ดอกว่าขั้นตอนการสร้างวัด เฮ็ดแบบใด คนบ่เคยสร้างวัด แต่ว่าถ้าไปวัดใดนั่น คือบ่เฮ็ดอันนั้นแหน่ คือบ่เฮ็ดอันนี้แหน่ อุ้ย หม่องนั้นก็บ่ใส่ หม่องนี้ก็บ่ใส่ น่าสิเฮ็ดจั่งซั้นเนาะ น่าสิเฮ็ดจั่งซี้เนาะ คนบ่เคยสร้างวัดบ่รู้ดอก ว่าเริ่มต้นแรก ตั้งแต่ไปหาซื้อที่ดินได้ ซื้อที่ดินได้ ตั้งแต่เขาสิถวายที่ดิน ผู้บ่ได้ซื้อก็ถวาย หม่องได้ซื้อก็ซื้อ แล้วก็ไปขออนุญาตจากระเบียบการที่ลงไว้ ระเบียบการให้ไปขอ ให้สำนักพุทธเฮ็ดให้ หรือไปขอจากฝ่ายคณะสงฆ์มั่ง จากทางโลกบ้าง อนุญาตจากที่ สปก. ป่าไม้ หรือหยังก็ว่าไป เขาบ่ฮู้จักดอก มีแต่คอยถ้าตำหนิเท่านั้น พวกบ่ฮู้จัก บ่ฮู้จักจริงๆ เด้ ภิกษุนักบวชก็บ่ฮู้จัก อันบวชเข้าไปแล้วก็อยู่วัดเขาเลย บ่เคยสร้างเองก็บ่ฮู้จัก อะไรจั่งว่าพวกเฮาเตือนพวกเฮา พวกเฮาเองก็บ่ฮู้จักเขา เขาก็บ่ฮู้จักเฮานะ ฉะนั้นบ่ต้องเอามาปนกัน แบบบ่ต้องไปกังวล บ่ต้องไปนำมาหยังดอกนะ คนสร้างวัดไปขอระเบียบการ เขาก็สิบอก เฮ็ดไปโลด นี่เด้อขั้นตอนมัน ผู้บ่เคยสร้างจักเทื่อหลายก็เลย กูมัน 11 วัดเอาเด้นี่ ผู้บ่เคยสร้างฟังไว้ ไปขอระเบียบการ เขาก็สิบอก เฮ็ดศาลาหรือยัง เฮ็ดห้องน้ำหรือยัง มีพระพุทธรูปบ่ มีพระประธานบ่ มีพระจักองค์ มีห้องน้ำหรือยัง เฮ็ดแล้วถ่ายรูปมา ขออนุญาตภายหลังเด้อ นี่คือระเบียบการ นี่คือวิธีการ ส่วนคำว่าบุกรุกจั่งซี้ มันเป็นไปบ่ได้ คนเฮ็ดมาหลายๆ ปีสิไปถางเอาของผู้อื่นเลย เป็นไปบ่ได้เลย มีแต่ขอก่อน กว่าขั้นตอนสิอนุญาต บางวัดบางสถานที่ อยู่จั่งซั้นน่ะ เป็น 10 ปี 20 ปี เขาก็บ่เซ็นให้เฮ็ดให้ มันเป็นของระเบียบการโลก เป็นแบบนั้น บัดเฮายื่นไปแล้ว มีกุฏิเท่านี้หลัง อ้าว กุฏิ 10 หลัง ศาลาใหญ่หลังหนึ่ง ศาลาอเนกประสงค์ มีห้องน้ำครบ มีผู้เข้ามาปฏิบัติประมาณวันหนึ่ง 100 หรือ 50 หรือ 10 เขียนไป ถ่ายรูปไป มันก็ไปจัดเรียงเอกสาร ยื่นป่าไม้เด้อ ยื่น สปก. เด้อ สละสิทธิ์เด้อ ให้เจ้าของเก่าสละสิทธิ์เด้อ นี่คือระเบียบการมัน พวกบ่เคยเฮ็ด พวกเข้าใจแต่ว่าบุกรุกป่าทำลายชาติบ้านเมืองว่าซั่น ภาษานั่งอยู่ในห้องในเฮือนซื่อๆ หาเลี้ยงลูกเลี้ยงผัวอยู่ เลี้ยงเมียอยู่ซื่อๆ บ่ได้ฮู้จักหยัง ดอดเข้ามาใส่ ผู้เขาสร้างวัดสร้างวา ตัวมันเองยังบ่อาจสามารถสละลูกเมียมันออกมาได้เลยนะ สละลูกผัวออกมาได้เลย บ่เคยสร้าง บ่ฮู้จักดอกว่ามันเป็นจั่งใด นั่นแหละ ความยาก ความง่าย ความเห็นแก่โตของระเบียบการต่างๆ หรือมีหลายอย่าง พระกับพระเหมือนกัน พระเลขา ขัดขวางความนั้นความนี้ อยากอวดอยากอ้างว่าถ้ากูบ่เฮ็ดบ่แล้ว มีเด้ ติ๊กๆ ต๊อกๆ อันพวกขัดๆ ขวางๆ อันนี้แหละคือคนบ่ฮู้จัก บางทีเวลาไปขอประชามติ คนสองสามคน สี่ห้าคนบ่เห็นด้วย ก็บ่ให้ผ่าน ไปจั่งซี้เด้ มันมีหลายอันคือหยังนี่เด้ อันพวกบ่ฮู้จักหยัง คอยจอบแต่จับผิดนะ จับผิดผู้เขาสร้างว่าถ้าบุกรุก ตัวเองนั่นน่ะ เคยสร้างบ้านเองบ่ ต้องมีที่ดินเป็นเจ้าของเจ้าของซะก่อน บ่มีก็ซื้อเอาตั๊ว สิซื้อเอาโดยโฉนด สิซื้อเอาโดย นส 3 สิซื้อเอาโดย สปก. นั่นแหละ ตัวเองก็ได้ซื้อคือเก่า ซื้อแล้ว บัดนี้สิไปขอบ้านเลขที่ ไปขอระเบียบการ เขาก็บอก เฮ็ดแล้วซะก่อน มีห้องน้ำบ่ นี่ มีห้องน้ำบ่ มีห้องน้ำ แม่นสิไปขอหม้อไฟก็คือกัน เดินสายไว้ก่อนเด้อ แม่นบ่ล่ะ เนี่ย ทางโลกหรือทางนี่ มันเป็นของทางโลกอยู่แล้วล่ะ แนวจั่งซี้ก็ดี บัดเฮ็ดเฮือนแล้วแล้ว มีห้องน้ำแล้วแล้ว สิไปขอบ้านเลขที่ เขาก็มาตรวจซะก่อน โอ้ มีห้องน้ำแล้ว มีนั่น มีห้องนอน ตอนนั้นห้องนอนแล้ว ได้บ้านเลขที่ เมื่อได้บ้านเลขที่แล้วจั่งไปขอไฟ ถ้าบ่ได้บ้านเลขที่ ไฟเขาก็บ่มาติดให้ วัดก็เหมือนกัน แบบโลกๆ นั่นแหละ ได้ที่ดินมาแล้ว ซื้อมาแล้ว สิเซ็นซื้อโฉนด สปก. อิหยังก็แล้วแต่ หรือแม้กระทั่งป่าไม้ก็ไปขออนุญาตจากป่าไม้ซะก่อนเหมือนกัน บ่แม่นบุกรุกนะ นี่เว้าให้ฟัง พวกบ่เคยเฮ็ดหยัง บ้านเจ้าของเองแท้ๆ นั่นน่ะ เคยเฮ็ดเองบ่ ถ้าเป็นปันมูลมังมรดกออกมาแบ่งกันไปเรียบร้อย แล้วก็ไปสร้างบ้านไว้ซะก่อน ติดไฟติดนั่นนี่แล้ว บ่แม่นเฮ็ดห้องน้ำ เฮ็ดนั่นนี่จั่งไปขอบ้านเลขที่ ขอบ้านเลขที่แล้วจั่งไปขอไฟ นี่คือระเบียบการ วัดก็เหมือนกัน แบบนี้เบิด นั่นแหละ ตัวเองบ่เคยมาอยู่คลุกคลีกับเขา แซ่หาเรื่อง นั่นแหละ พวกเฮาน่ะมันเฮ็ดมายากลำบากจั่งใด หญ้าต้นหนึ่งมันก็บ่มาถอนมาซอยเฮาตั๊ว เสาต้นหนึ่งมันก็เคยบ่มาบริจาค นั่นแหละ ถ้าสิเอาจริงๆ นะ บ่หาแต่มีระเบียบกันหยังก็ได้ พระหรือภิกษุสงฆ์บวชเข้ามาแล้วนั่นนะ บ่ต้องมีระเบียบหยังก็ได้ ถ้าเพิ่นบ่มีคุณธรรม บ่มีศีลธรรม บ่มีความบริสุทธิ์ในใจจริงๆ อยู่บ่รอด เพราะว่าอาศัยผู้อื่น หมู่ภิกษุนักบวชอาศัยผู้อื่นเด้ อยู่ดีๆ สิไปสร้างเอาเลย หรือสิเทศน์เอาเลยนั่นน่ะ โอ้ย ความบริสุทธิ์ทางในนั่นน่ะ นั่นแหละเป็นเครื่องวัด นึกว่า ให้เพิ่นเฮ็ดโลดลองเบิ่งหั่นนา ถ้าบ่คนบ่เข้าหาก็อยู่บ่ได้ บ่มีคนศรัทธานั่นน่ะ อันนี้โอ้ย มีแต่แนวขัดขวาง ทั้งระเบียบราชการก็ขัดขวาง คนในราชการนั่นแหละขัดขวาง ที่จริงระเบียบมันง่ายอยู่ แต่ว่าโตบุคคล เจ้าหน้าที่ต่างๆ เจ้าหน้าที่ป่าไม้ เจ้าหน้าที่ สปก. เจ้าหน้าที่สำนักพุทธบ่นี่ สำนักพุทธเอาไปเอามาเรื่องมากเลยเป็นตำรวจจับพระอย่างเดียว บ่ได้มีซอยเหลืออีหยัง สิแล่นออกหน้า สิต้านทาน สิบ่มี มีแต่นั่งถ่าอยู่หั่น เฮ็ดจั่งซี้เด้อ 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 แล้วก็มีการขัดขวางตุ๊กติ๊ก ตุ๊กติ๊กกันอยู่ทางในพร้อม พระก็พ้อพระคือกัน ตุ๊กติ๊ก นะ นี่คือสิ่งที่พวกเฮาฮู้เห็นมา บ่ได้ง่ายนะ แล้วก็บ่ได้ยาก นั่นแหละ นี่คือพวกบ่ฮู้จักหยัง เวลาเห็นนะ แล้วเวลาบัดนี้อัน เขาสิสร้างสนามกอล์ฟก็คือกันตั๊ว ก็ไปขอระเบียบการ สร้างโรงงานอิฐหินปูนทรายก็เหมือนกัน สร้างรีสอร์ท สร้างนั่นสร้างนี่ก็เหมือนกัน ก็มีระเบียบการ ก็เฮ็ดเหมือนกันนั่นแหละ แต่ว่าจะมาเอาผิด แต่ว่าพระสิสร้างวัดหลายเนาะ สร้างรีสอร์ท สร้างบ้านน็อกดาวน์อิหยังต่างๆ อยู่ตามภูเขานั่น หั่งเยอะแยะ หั่งยิ่งกว่าวัดอีก อย่าลืมว่าการสร้างวัดทุกอย่างนี่ เฮาบ่เคยไปขอเบิกเงินทางราชการเด้ บ่มี เงินหลวงสลึงหนึ่งก็บ่มี สิไปว่าหยัง ทั้งเบิดนี่ได้มาโดยศรัทธา ถ้าบ่แน่จริงเขาก็บริจาคมาดอกนา ไผก็ดี ลองเบิ่งแหม ขนาดเฮ็ดซองแจก ใส่รถ ใส่น้ำ ใส่องค์ไปสิดน้ำมนต์เว้าเปล่าๆ อยู่ก็บ่มีผู้ใดให้ปานนั้นเด้ล่ะ นั่นแหละ มันขึ้น ถ้าสร้างพระในตนเองได้แล้ว พระผู้ประเสริฐ พระผู้เมตตากรุณามุทิตาอุเบกขา พระผู้สินำพาให้แนะนำคำสอน ให้คู่คนเข้าฮู้เห็นอริยสัจสี่ ฮู้เห็นหนทางไปพระนิพพาน ถ้าเขาบ่มีตัวนี้เขาสิเป็นไปได้บ่ แม่นบวชเข้ามาแล้วเฮ็ดก็เฮ็ดไปโลด ลองเบิ่งเถอะนา มีแต่หาเลี้ยหาไล่มา เฮาบ่เคยหาเลี้ยไล่อิหยัง บาทหนึ่งสลึงหนึ่งก็บ่มีจากกระทรวงทบวงการใดๆ ทั้งสิ้น ในของรัฐบาล ในของหลวง บ่มี มีแต่มาจากคนที่เขามีศรัทธา ผู้ละบาท 2 บาทก็ร่วมกันมานี่ นั่นแหละ พวกบ่เข้าใจอิหยัง แต่ว่าเฮาบ่ต้องไปอยากให้ผู้ใดเป็นแบบนั้นแบบนี้ดอก เฮาเบิ่งตัวเฮาเองโลด คือเขาเห็นเฮาสร้างวัดน่ะ น่าจะทำอย่างนั้น น่าจะทำอย่างนี้ ไม่เฮ็ดอย่างนั้น ไม่ทำอย่างนี้นะ หลายๆ หม่องที่ฟังๆ มาแล้ว น่าเป็นตาเหลือตน น่าสลดใจ น่าสงสาร บ่จักหยัง สาหาเลี้ยงลูกเลี้ยงเมียอยู่ ก็ยังมายุ่งกับเขา บ่รู้จักระเบียบการหยัง บ่เคยลงมือทำ ยาก ยาก แล่นไปให้ผู้นั้นเซ็น แล่นไปนี่เซ็น พวกทำงานในหั่นเด้ แต่งหน้าแต่งตา เขียนคิ้วเขียนปาก เว้าพื้นกัน งำงำแงำแงำ ถ้าแนะนำก็แนะนำแบบรำคาญ ไปเลย เป็นตาตีปากคือหยังนี่เด้ นั่นแหล้ว บัดนี้เรื่องมาแก้ตัวตะพึดตะพือ ข้าราชการของประเทศเฮานี่แก้ตัวเก่งที่สุด เข้าใจบ่ล่ะ นั่นแหละสิ่งที่เฮาเฮ็ดมา เฮาพบพ้อมา ถ้ามีเรื่องมา อุ้ย ออกมาแก้ตัวอย่างนั้นอย่างนี้ ยินดีสนับสนุนว่าซั่น แต่ความจริงมาเสย ดองเอกสารไว้ นี่คนสร้างวัดมันฮู้ มันยังสิบ่ฮู้บัด ดองเอกสารไว้ ส่งไปพุ้นละตั๋ว ไปป่าไม้ละตั๋ว ส่งไปละตั๋ว ทางป่าไม้ทาง เอ้า อยู่นำสำนักพุทธตั๋ว จักสิเอากับไผกันแน่ ตั้งแต่เฮาเฮ็ดมาเป็นบักหลายๆ เล่มจั่งซี้แหละ บอกให้ฮู้ไว้ พวกบ่จักหยัง เฮ็ดมา 11 วัดแล้ว ฮู้เบิดนั่นแหละ ว่าผู้ใดเป็นแนวใดหม่องใดก็ดี ว่าซั่นสิกล้าเว้าปานนี้เด้อ ไปซี้หน้าเอาก็ได้เด้อล่ะ อีนี่บักนี่ เป็นแบบนี้ก็ได้เด้อล่ะ แล้วลีลาคือหยังนี่ อยากได้เงิน บ่ได้ให้เด้อ นั่นแหละ แต่เฮาฟ้องแล่นออกแก้ตัวว่า เบิ่งเถอะหน้า พวกหมู่นี้ก็เลยเฮ็ดหนังสือทวงแล้วทวงอีกบ่ได้ มึงก็เอาแต่กฎหมายโลกน่ะไปใส่สู แต่สูยังเอากฎหมายโลกมาบังคับพระแหมเนาะ นั่นแหละ ฉะนั้นหลายๆ อย่างที่เฮาบ่รู้อีหยัง แม่นรู้จริงเฮาก็บ่ยืนยันตัดสินกับไผเด้ รู้จริงๆ เฮาก็บ่ไปยืนยันตัดสินเด้ มีแต่ให้คำแนะนำเท่านั้น เฮาบ่แม่นเขา เฮาบ่เป็นร่างกายเลือดเนื้อเขา เฮาบ่รับความรู้สึกเขาได้ เฮาบ่แม่นความคิดของเขา ฉะนั้นเฮาเอาตัวเฮาเองเถอะนะ คือเขาอันนั้นอันนี้ บ่วิจัยวิจารณ์ไปนั่นแหละ ว่าเตือนพวกเฮาเองเด้ ธรรมดาแหละ คนทำดี ผู้สร้างก็ต้องมีผู้ทำลาย เมื่อมีคนดีก็มีคนเลวเป็นธรรมดา เมื่อมีคนสละตัวเองเพื่อผู้อื่น ก็ย่อมมีคนทำลายเฮา ทำลายบุคคลที่สร้างความดีเหมือนกัน มันเป็นธรรมดา จั่งว่าเฮาบ่จำเป็นต้องไปอยากให้ผู้อื่นเฮ็ดแบบนั้นแบบนี้ดอก อยากเฮ็ดแบบใด อยากได้แบบใด เฮ็ดเอาเอง บ่จำเป็นต้องไปบอกผู้อื่น นี่คือเฮาเตือนอยู่เสมอ อัตตาหิ อัตตโน นาโถ โลด พวกสอนธรรมแสดงธรรมก็คือกัน ด่ากันจั่งซี้ มึงแน่ก็คือบ่ละกิเลสให้เขา เอานิพพานให้เขาโลดนะ อันนี้จั่งซั้น เพราะว่าคน โดยเฉพาะคนยังอันออกจากครอบครัวบ่ได้อยู่นี่ แสดงเรื่องนิพพานมันสิแสดงได้จั่งใด ถ้าเว้าเรื่องพระสูตรอันนั้นอันนี้ให้กันฟังมันก็ไคอยู่ดอก อ่านหนังสือกันฟังได้ แต่ว่าอย่ามาว่าจั่งนั้นอย่างนี้เถอะนะ ตัวเองยังบ่ออกจากเฮือนอยู่ ไปอยู่นำป่านำภูนำเขานำถ้ำนำผา เกิดความคิดแบบใด เกิดความรู้สึกย้านหวาดกลัวแบบใด ยังบ่ทันได้รู้ของจริงอยู่ นั่นแหละ ยังเอาตำรับตำราหยังมาใส่กันอยู่ บางคนก็บอก ต้องตามตำรา กูเรียนมาเบิดแล้ว ตำรานั่นน่ะ กูจบมาเบิดแล้ว เหลือแต่ประสบการณ์จริง จั่งซั้น นั่นแหละ ตัวเองยังบ่กล้าอยู่ป่าอยู่ดงผู้เดียว มันเคยอดข้าวอดน้ำ มันเคยไปอยู่หม่องเป็นตาย้านซ้ำบ่บุญแล้ว แม่นแล้วนั่งแต่อยู่ในห้องแอร์ อยู่แต่นำครอบครัว เวลาสิมาเรื่องนี้ก็เอาโลดละบาดนี้ บอกเขาเฮ็ดจั่งซั้นซี้โลด แหละ อย่างยกตัวอย่างล่ะ เวลาเฮาทำงาน เฮาสิขุดหลุมอันใดอันหนึ่งนี่ เอาหม่องหั้นออกแน่ เอาหม่องนี้ออกแน่ บ่ฮู้เด้ว่าแข็ง ว่าอ่อน ว่ามือเฮาเจ็บ หรือเฮามีกำลังมากเพียงใด หรือบ่มากเพียงใด ว่าเฮาใส่กางเกงฟิตหรือบ่ฟิต หลวมหรือบ่หลวม ว่าเฮาสิเคลื่อนตัวยากแบบใด มันบ่รู้นำเฮาเด้ มันบ่แม่นความรู้สึกเฮา แม่นบ่ล่ะ หรือเฮาปาดปูนนี่ บ่ว่าสิปาดปูนเฮ็ดถนนหนทาง หรือสิปั่นปูนหยังก็ซ่าง ผู้สิค้ำแอวยืนซี้ แบบนั้น แบบนั้น แบบนั้นเด้ มันบ่รู้จักเด้ว่าเขา หาลางเทื่อเขาเจ็บเส้นเจ็บเอ็นอยู่ก็มี ผู้เขาเฮ็ดจริงๆ เขาปวดขาก็มี หาลางเทื่อหนามคาอยู่ในมือเขาก็มีเด้ มันเลยเฮ็ดยาก แต่ว่าผู้บ่เฮ็ดนั่นมันเลยง่าย อยากบ่ล่ะ คนง่ายที่สุดคือพวกบ่เฮ็ดหยังเลยนะ เที่ยวไปตามวัดนั่นวัดนี้ ก็ไปหาตำหนิ หม่องหั้นน่าสิจั่งซั้น หม่องนี้น่าสิจั่งซี้เด้ เนาะ พวกเจ้าเป็นอยู่บ่ ถ้าเป็นแล้วไปเฮ็ดเอาเองลองเบิ่งเด้อ ไผก็ดี น่าสิเฮ็ดจั่งซั้น น่าสิเฮ็ดจั่งซี้ โอ้ย คือบ่เฮ็ดเอาเอง ไปบอกเขาเฮ็ด เฮ็ดหยัง นี่แหละ ทั้งเบิดนี่ย้อนเข้ามาเบิ่งเจ้าของ มาเบิ่งเจ้าของว่าเฮาเจตนาใด เฮ็ดแบบใด บ่ต้องไปย้อนเบิ่งผู้อื่นดอก เฮาบ่แม่นความรู้สึกเขา หางมันบ่ฮู้เด้ว่าเสี้ยนปักมือเขาอยู่บ่ เสี้ยนปักขาเขาอยู่บ่ ย่างยากอยู่บ่ ย่างขะเยงขะแยกอยู่บ่ เขาบ่ได้นอนก็มี เขากำลังเจ็บท้องอยู่ก็มีตอนเขาทำงาน แต่ว่าคนบอกนี่ติมันบ่จักแม่งหยัง ใช่ว่าล่ะ เอาละ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ